लक्ष्मीपदे तेन्द्रियं स्मरामि। यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूते ध्रुवाणि तिरुमतिर्मम स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषस्तमजन्नित्यं भजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलायतनं हरिः। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभव येषामिन्द्रियदस्याम हृदयस्थो जनार्दनः। आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वज षोडशैतानि नामानि यः शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तदा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरासुरै सर्वविघ्नहरस्तस्मै महागणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी నారాయణీ నమోస్తుతే। శ్రీ లక్ష్మీనారాయణాభ్యాం నమః। కలశం దగ్గర అక్షంతలు వేయండి। ఉమామహేశ్వరాభ్యాం నమః। వాణీహిరణ్యగర్భాభ్యాం నమః। శచీపురందరాభ్యాం నమః। అరుంధతే వశిష్ఠాభ్యాం నమః। శ్రీ సీతారామాభ్యాం నమః। ఇష్టదేవత కులదేవత మండపదేవత సర్వేభ్యో ఉపవిష్టేభ్యో బ్రాహ్మణేభ్యో మహాజనేభ్యో నమః। ఆచమ్య ప్రాణానాయమ్యాత్ చంద్ర నీళ్లు కళ్ళకద్దుకోండి। ఓం కేశవాయ నమః। ఓం నారాయణాయ నమః। ఓం మాధవాయ నమః। ఓం గోవిందాయ నమః। ఓం విష్ణవే నమః। ఓం మధుసూదనాయ నమః। ఓం త్రివిక్రమాయ నమః। ఓం వామనాయ నమః। ఓం శ్రీధరాయ నమః। ఓం ఋషికేశాయ నమః। ఓం పద్మనాభాయ నమః। ఓం దామోదరాయ నమః। ఓం సంకర్షణాయ నమః। ఓం వాసుదేవాయ నమః। ఓం ప్రద్యుమ్నాయ నమః। ఓం అనిరుద్ధాయ నమః। పురుషోత్తమాయ నమః। అధోక్షజాయ నమః। నారసింహాయ నమః। అచ్యుతాయ నమః। జనార్దనాయ నమః। ఉపేంద్రాయ నమః। హరయే నమః। శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః। అత్ర పృథివ్యాం జంబూద్వీపే భరతవర్షే భరతఖండే మేరోర్దక్షిణదిగ్భాగే శ్రీశైలాస్య వాయువ్య ప్రదేశే కృష్ణా గోదావరియోర్మధ్య ప్రదేశే సమస్త దేవతా బ్రాహ్మణ హరిహర చరణ సన్నిధౌ అస్మిన్ వర్తమాన వ్యవహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణాం మధ్యే స్వస్తి శ్రీ విశ్వావసనామ సంవత్సరే దక్షిణాయనే శరదృతౌ ఆశ్వయుజ మాసే శుక్లపక్షే తదియాయాం వాసరో వాసరः సౌమ్యవాసరే శుభవాసరే శుభనక్షత్రే శుభయోగే శుభకరణే ఏవం గుణ విశేషణ విశిష్ట్యాయామస్యాం శుభతిథౌ అస్మాకం అస్య యజమాన యోగ యజమానస్య గోత్రోద్భవస్య పాలకాయ గోత్రోద్భవస్య కనకాయ నీలమ్మ నామధేయస్య కృష్ణా నామధేయస్య అనిలా నామధేయస్య శ్రీనివాస్ నామధేయస్య మమతా నామధేయస్య వర్షిణి నామధేయస్య మైథిలి నామధేయస్య అక్షయమణి నామధేయస్య స్వప్న నామధేయస్య వంశీ నామధేయస్య ప్రియాంశ్ నామధేయస్య సహ కుటుంబానాం దశముడి సంపత్ నామధేయస్య మంజులా నామధేయస్య రౌలికా నామధేయస్య హారికా నామధేయస్య సాయి కుమార్ నామధేయస్య సహ కుటుంబానాం చంద్రశేఖర గోత్రోద్భవస్య గణరాజ్ నామధేయస్య వరలక్ష్మీ నామధేయస్య మహేష్ నామధేయస్య ఆది రాధా నామధేయస్య సహ కుటుంబానాం పాలకాయ గోత్రోద్భవస్య సాయిలు నామధేయస్య నరసింహ నామధేయస్య రాజు నామధేయస్య మౌనికా నామధేయస్య మణిధర నామధేయస్య హర్షితా నామధేయస్య సహ కుటుంబానాం పాలకాయ గోత్రోద్భవస్య అజయ్ నామధేయస్య సుజీ నామధేయస్య స్వరూప నామధేయస్య సహ కుటుంబానాం పాలకాయ గోత్రోద్భవస్య రవీంద్ర నామధేయస్య కవితా నామధేయస్య మారుతి నామధేయస్య సమీర్ నామధేయస్య సహ కుటుంబానాం పొట్లకాయ గోత్రం, పొట్లకాయ గోత్రం. వసుల గోత్రోద్భవస్య రాజు నామధేయస్య రమ్యా నామధేయస్య భవ్యశ్రీ నామధేయస్య అభిరామ్ నామధేయస్య మల్లయ్య నామధేయస్య సహ కుటుంబానాం పొట్లకాయ గోత్రోద్భవస్య రాజయ్య నామధేయస్య సంపత్ సంపత్ నామధేయస్య మంజుల మంజులా నామధేయస్య శ్రీనిక శ్రీనికా నామధేయస్య సాయి కుమార్ నామధేయస్య సహ కుటుంబానాం సుర్వాల గోత్రం. సురాల గోత్రోద్భవస్య రాజయ్య నామధేయస్య లక్ష్మీ నామధేయస్య అజయ్ అజయ్ నామధేయస్య అక్షిత అక్షితా నామధేయస్య శంకరమ్మ నామధేయస్య సహ కుటుంబానాం వసుల గోత్రోద్భవస్య లక్ష్మీనారాయణ లక్ష్మీనారాయణ నామధేయస్య మాదేవి మాధవి నామధేయస్య శ్రీనిధి శ్రీనిధి నామధేయస్య అభిషేక్ అభిషేక్ నామధేయస్య లక్ష్మీ నామధేయస్య సహ కుటుంబానాం పాలకాయ గోత్రోద్భవస్య రాజయ్య రాజయ్య నామధేయస్య రామమ్మ రామమ్మ నామధేయస్య నగేష్ నగేష్ నామధేయస్య మమత మమతా నామధేయస్య అశ్వత్ కుమార్ అశ్వంత్ కుమార్ నామధేయస్య విష్ణువర్ధన్ విష్ణువర్ధన్ నామధేయస్య సహ కుటుంబానాం పశుల గోత్రోద్భవస్య తిరుపతి నామధేయస్య. सहकुटुम्बानां पशुलगोत्रोद्भवस्य अंजय नामधेयस्य लीला नामधेयस्य महेश नामधेयस्य सहकुटुम्बानां बेलगोत्रोद्भवस्य जम्पయ్య नामधेयस्य लक्ष्मी नामधेयस्य श्रीनिवास नामधेयस्य स्वाति नामधेयस्य ऋषिता नामधेयस्य ऋतिक नामधेयस्य सहकुटुम्बानां कमण्डलगोत्रोद्भवस्य रामయ్య नामधेयस्य बुच्चయ్య नामधेयस्य भूलक्ष्मी नामधेयस्य प्रशांत नामधेयस्य श्रीनिवास नामधेयस्य कविता नामधेयस्य श्रीजा नामधेयस्य रामचरण नामधेयस्य कमण्डलगोत्रोद्भवस्य मल्लम्मा नामधेयस्य मल्लेशं नामधेयस्य श्यामला नामधेयस्य अरविंद नामधेयस्य जंपయ్య नामधेयस्य मल्लेश नामधेयस्य साई नामधेयस्य साई तेज नामधेयस्य कमण्डलगोत्रोद्भवस्य मल्लेशं नामधेयस्य चंद्रकला नामधेयस्य अखिला नामधेयस्य राजू नामधेयस्य अनिता नामधेयस्य साई सीता नामधेयस्य। చెప్పు, నువ్వు చెప్పా, చెప్పు. గోత్రోద్భవస్య సంపత్ నామధేయస్య అరుణ అరుణా నామధేయస్య ప్రశాంత్ ప్రశాంత్ నామధేయస్య తిరుమల తిరుమల నామధేయస్య వినోద వినోద నామధేయస్య సహకుటుంబానాం కొండకాయ గోత్రోద్భవస్య తిరుపతి నామధేయస్య లావణ్య నామధేయస్య సాయి కుమార్ నామధేయస్య సహకుటుంబానాం చెప్పు. అశ్విని గోత్రోద్భవస్య లింగయ్య నామధేయస్య రాజమ్మ నామధేయస్య శ్రీనివాస నామధేయస్య పుష్ప నామధేయస్య రాజు నామధేయస్య అరుణ్ కుమార్ నామధేయస్య హర్షవర్ధన్ నామధేయస్య సంపత్ నామధేయస్య జ్యోతి నామధేయస్య సంజయ్ నామధేయస్య సంజన నామధేయస్య సహకుటుంబ అర్థ కామ మోక్ష చతుర్విధ పురుషార్థ సిద్ధ్యర్థం మహాకాళి మహాలక్ష్మి మహాసరస్వతి స్వరూపిణి అన్నపూర్ణ దేవత అనుగ్రహ ప్రసాద సిద్ధ్యర్థం దేవి శరన్నవరాత్రి సందర్భే తృతీయ దివస అన్నపూర్ణ దేవత పూజా అహం కర్మ కరిష్యే. ఆ చెంబు లోపల పసుపు కుంకుమ వేసి ఒక పుష్పం వేయండి, ఒక పువ్వు వేయండి. ఓం కలశస్య మధ్యే విష్ణు కంఠే రుద్ర సమాశ్రితః మూలే తత్ర స్థితో బ్రహ్మ మధ్యే మాతృగణాశ్రితః కుక్షోభిసాగరాः సర్వే సప్తద్వీపా వసుంధర ఋగ్వేదోతే యజుర్వేద సామవేదోతర్వణः అంగైకైతాः సర్వే కలశాం సమాశ్రితः ఆయాంతు కలశ పూజార్థం తీర్థక్షేకారక గంగే జమునై చైవ గోదావరి సరస్వతి నర్మదే సింధు కావేరి జలేస్మిన్ సన్నిధిం కురు. స్థిరో భవ వరదో భవ సుఖో భవ సుప్రసన్నో భవ. శుద్ధ జలాయ విద్మహే పాశుహస్తాయ ధీమహి తన్నో వరుణ ప్రచోదయాత్. కలశోదకేన పూజా ద్రవ్యాన్ని సంప్రోక్ష్య దేవం ఆత్మానం చ సంప్రోక్ష్య తమలపాకేత్ మహాగణాధిపతి గౌరీ దేవతా పూజాఖ్యాం కర్మ కరిష్యే. అక్షంతలు తీసుకోండి, అక్షంతలు తీసుకోండి. అందరూ అనుకోండి విఘ్నేశ్వరం విఘ్నేశ్వరం అహం వందే అహం వందే చింతితార్థ చింతితార్థ ప్రదాయకం ప్రదాయకం శైలాత్మజ శైలాత్మజ సమారూఢం సమారూఢం నిర్విఘ్నార్థం నిర్విఘ్నార్థం గణాధిపం గణాధిపం సర్వమంగళ సర్వమంగళ మాంగళ్యే మాంగళ్యే శివే శివే సర్వార్థ సర్వార్థ సాధికే సాధికే శరణ్యే శరణ్యే త్రయంబకే త్రయంబకే గౌరీ గౌరీ నారాయణి నారాయణి నమోస్తుతే. నమోస్తుతే. గణపతిని గౌరీ అమ్మవారిని మనసులో నమస్కారం చేసుకుని అందరూ ఓం గణానాం త్వా గణపతిం భవామహే కవిం కవీనా ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతభిసేదసాదనం. ఓం గౌరీమాయ సరళాని తక్షత్యేకపదే ద్విపదే సాతి అష్టాపదే నవపదే బభూషే సహస్రాక్షర పరమే వ్యోమన్న మహాగణాధిపతి గౌరీ దేవతాభ్యో నమః. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆసనం సమర్పయామి పాదయోపాద్యం హస్తయోః అర్ఘ్యం ముఖే ఆచమనితోపచారికా స్నానం. ఆ తమలపాకులతో గణపతి మీద గౌరమ్మ మీద నీళ్లు చల్లండి. ఓం నమో వ్రాతపతయే నమో గణపతయే నమో ప్రబలపతయే నమస్తే స్థులంభోదరాయ ఏకదంతాయ విఘ్న వినాశనే శుభసుదాయ శ్రీవరదమూర్తయే నమో నమః. స్నానం సమర్పయామి స్నానానంతరం వస్త్రోపార్తే యజ్ఞోపవీతార్థం అక్షతాన్ సమర్పయామి. గంధద్వారాం దర్శాం నిత్యపుష్టాంగరీషిణీం ఈశ్వరీగుం సర్వభూతానాం తామిహోపక్వయే శ్రియం అహివ భోగై పరిహేతి వాగుం న్యాయాహేతిం పరిపాదమానః అస్తజ్ఞో విశ్వావీనాని విద్వాన్ పుమాన్ పుమాగం సంపరిపాద విశ్వతః హరిద్రాసహిత కుంకుమచూర్ణాని సమర్పయామి. పూలు పెట్టండి అమ్మా. ఓం సుముఖాయ నమః, ఓం ఏకదంతాయ నమః, ఓం కపిలాయ నమః, ఓం గజకర్ణకాయ నమః, ఓం లంబోదరాయ నమః, ఓం వికటాయ నమః, ఓం విఘ్నరాజాయ నమః, ఓం గణాధిపాయ నమః, ఓం ధూమకేతవే నమః, ఓం గణాధ్యక్షాయ నమః, ఓం పాలచంద్రాయ నమః, ఓం గజాననాయ నమః, ఓం వక్రతుండాయ నమః, ఓం శూర్పకర్ణాయ నమః, ఓం హేరంభాయ నమః, స్కందపూర్వజాయ నమః, మహాగణాధిపతయే మహాగౌరీ దేవతాభ్యో నమః. నానావిధ పరిమళ పత్ర పుష్పాన్ని సమర్పయామి, ధూపమాగ్రాపయామి, సాక్షాత్ ప్రత్యక్ష దీపం దర్శయామి. ఒక పండు నైవేద్యం పెట్టండి అమ్మ, అరటి పండు ఒకటి. వెనకాల కవర్లో అరటిపండు తెప్పారా స్వామి? కొబ్బరికాయ ఉన్న అరటిపండు అది కింద పెట్టిరా. అక్కడ కొంచెం చిక్కలు వేసి ముందు పెట్టండి అమ్మ. రెండు అరటి పండ్లు. అరటిపండ్లు అరటిపండ్లు అటు పెట్టు, కొబ్బరికాయ ఆడ ఉంది. వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. సత్యం త్వర్తేన పరిశించామి. అమృతమస్తు అమృతోపస్కరణమసి. ఓం ప్రాణాయ స్వాహ, అపానాయ స్వాహ, వ్యానాయ స్వాహ, ఉదానాయ స్వాహ, సమానాయ స్వాహ, బ్రహ్మణే నమః. నివేదయామి. మధ్యే మధ్యే ఉత్తమాని ఉత్తరాభోజనం హస్తౌ కౌ పాదౌ ప్రక్షాళయామి. అక్షంతలు వేయండి ఆ గణపతి దగ్గర, గౌరమ్మ దగ్గర. తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి తన్నో దుర్గి ప్రచోదయాత్. దివ్యకర మంత్ర పుష్పాంజలిం సమర్పయామి. ఆత్మ ప్రదక్షిణ నమస్కారాన్ సమర్పయామి. తదంగత్వేన ఆదిత్యాది నవగ్రహ దేవతా పూజాఖ్యాం కర్మ కరిష్యే. సూర్యగ్రహారాధనే వినియోగః. ఓం సూర్యాయ నమః అని అనుకోండి. ఓం సూర్యారిష్టే సంప్రాప్తే సూర్య పూజాం సకారయే సూర్య ధ్యానం ప్రవక్ష్యామి ఆత్మపీడోపశాంతయే. జపాకుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం తమోరం సర్వపాపఘ్నహృతోస్తివాకరం. సూర్యగ్రహస్య మధ్యే వర్తులాకారమండలే సూర్యగ్రహమావాహయామి, స్థాపయామి, పూజయామి. ఆ గోధుమల దగ్గర అక్షతలు వేయండి. ఓం అథ చంద్రగ్రహారాధనేర్వినియోగః. ఓం చంద్రాయ నమః. ఓం చంద్రారిష్టే సంప్రాప్తే చంద్ర పూజాం చకారయే చంద్రధ్యానం ప్రవక్ష్యామి మనః పీడోపశాంతయే. దధిశంకతుషారాభం క్షీరోధానవసంభవం నామావిష్ణుం సోమం శంభోర్మకుటభూషణం. సూర్యగ్రహస్య ఆగ్నేయ దిగ్భాగే సమచతురస్రాకారమండలే చంద్రగ్రహం అపహ గౌరీం స్థాపయామి, పూజయామి. ఆ వడ్ల దగ్గర అక్షంతలు వేయండి. అథ అంగారక గ్రహారాధనేర్వినియోగః. ఓం మంగళాయ నమః. ఓం కుజారిష్టే సంప్రాప్తే కుజ పూజాం చకారయే కుజధ్యానం ప్రవక్ష్యామి రోగపీడోపశాంతయే. ధరణీ గర్భ సంభూతం విద్యుత్ సమప్రభం కుమారం శక్తిహస్తం చ మంగళం ప్రణమామ్యహం. ఆ కందుల దగ్గర వేయండి. సూర్యగ్రహస్య దక్షిణ దిగ్భాగే త్రికోణాకార మండలే అంగారక గ్రహమావాహయామి, స్థాపయామి, పూజయామి. యథా బుధగ్రహారాధనేర్వినియోగః. ఓం బుధాయ నమః. ఓం బుధారిష్టే సంప్రాప్తే బుధ పూజాం చకారయే బుధ ధ్యానం ప్రవక్ష్యామి బుద్ధి పీడోపశాంతయే. ప్రియంగులికాభా సంరూపేణ ప్రతిమం బుధం సౌమ్యం సత్వగుణోపేతం తం బుధం ప్రణమామ్యహం. పెసర్ల దగ్గర వేయండి. సూర్యగ్రహస్య ఈశాన్య దిగ్భాగే బాణాకార మండలే బుధగ్రహమావాహయామి, స్థాపయామి, పూజయామి. యథా బృహస్పతి గ్రహారాధనేర్వినియోగః. ఓం గురవే సంప్రాప్తే గురు పూజాం చకారయే గురు ధ్యానం ప్రవక్ష్యామి పుత్ర పీడోపశాంతయే. దేవానాం చ ఋషీణాం చ గురుం కాంచన సన్నిభం వందనీయం త్రిలోకేశం తన్నమామి బృహస్పతిం. సూర్యగ్రహస్య ఉత్తర దిగ్భాగే శనిల దగ్గర వేయండి. ఉత్తర దిగ్భాగే దీర్ఘచతురస్రాకారమండలే బృహస్పతి గ్రహమావాహయామి, స్థాపయామి, పూజయామి. అథ శుక్ర గ్రహారాధనేర్వినియోగః. ఓం శుక్రాయ నమః. ఓం శుక్రారిష్టే సంప్రాప్తే శుక్ర పూజాం చకారయే శుక్రధ్యానం ప్రవక్ష్యామి పతిపత్ని పీడోపశాంతయే. హిమవంతం దైత్యానాం పరమం గురుం సర్వశాస్త్ర ప్రవక్తారం భార్గవం ప్రణమామ్యహం. గొప్పల దగ్గర వేయండి. సూర్యగ్రహస్య ప్రాతిర్భాగే పంచకోణాకారమండలే శుక్రగ్రహమావాహయామి, స్థాపయామి, పూజయామి. శనేశ్వర గ్రహారాధనే వినియోగః. ఓం శనిగ్రహాయ నమః. ఓం శనేశ్వర సంప్రాప్తే శని పూజాం చకారయే శనిధ్యానం ప్రవక్ష్యామి ప్రాణపీడోపశాంతయే. నీలాంజన సమావాసం పుత్రమిమాగ్రజం ఛాయామార్తాండ సంభూతం తం నమామి శనేశ్వరం. అనుకూల దగ్గర వేయండి. సూర్యగ్రహస్య పశ్చిమ దిగ్భాగే ధనురాకారమండలే శనేశ్వర గ్రహం యమం ప్రజాపతిం ఆవాహయామి, స్థాపయామి, పూజయామి. యథా రాహు గ్రహారాధనే వినియోగః. ఓం రాహవే నమః. రాహువారిష్టే సంప్రాప్తే రాహు పూజాం చకారయే రాహు ధ్యానం ప్రవక్ష్యామి చక్షుపీడోపశాంతయే. అర్ధకాలిక మహావీరం చంద్రాదిత్యవివర్ధనం సింహికా గర్భసంభూతం తం రాహుం ప్రణమామ్యహం. సూర్యగ్రహస్య నైరుతి దిగ్భాగే శూర్పాకారమండలే రాహు గ్రహం గాం సర్పమావాహయామి, స్థాపయామి, పూజయామి. ఆ మినుముల దగ్గర వేయండి. అటు సైడ్, అటు సైడ్, అటు దిక్కు. అత కేతు గ్రహారాధనే వినియోగః. ఓం కేతవే నమః. ओम केतुपादे सम्राटे पूजां चकारे केतुध्यानं प्रवक्ष्यामि ज्ञानत्रिलोकशान्ते फलाभिप्रकाशं रौद्रं रुद्रात्मकं घोरकेतु प्रणमाम्यहं सूर्यग्रहस्य वायुदिग्भागे ध्वजाकारमण्डले केतुग्रहं चित्रगुप्तं ब्रह्माणां स्थापयामि पूजयामि। అందరూ అనుకోవాలి. ఆదిత్యాయ సోమాయ సోమాయ మంగళాయ మంగళాయ బుధాయ చ గురు శుక్ర శనిభ్యశ్చ శనిభ్యశ్చ రాహవే రాహవే కేతవే కేతవే నమో నమః. నమో నమః. ఓం తచ్చవ్యోరామహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దైవీ స్వస్తి నస్మః స్వస్తి మానుషేభ్యः ఊర్ధ్వంతి గాతుమేషం శన్నోస్తు ధిపతే శం చతుష్పదే. ఆదిత్యాదినవగ్రహదేవతాభ్యో నమః. శుభోదక స్నానం సమర్పయామి. పసుపు కుంకుమ వేయండి. పుష్పం పెట్టండి. గంధద్వారాంధ్రదశామిత్యపుష్పాంగరీషిణీ ఈశ్వరీం సర్వభూతానాం తాం యోపపే శ్రియం అహిర్భోగైః పరిహేతాం జాయామి పరిపాదానః అస్తగ్నో విశ్వాభినాయ విద్వాన్ కుమార్ కుమార్ పరిపాదిష్ణః సుమంగళైర్యం మధోరిమాగం సమేత శ్రీరాం సౌభాగ్యమస్మై దత్వా యాధాస్తం విపరీతనాయ యోపాం పుష్పం వేద పుష్పాన్ ప్రజావాన్ పుష్పాన్ భవతి చంద్రమాపాం పుష్పం పుష్పాన్ ప్రజావాన్ పుష్పాన్ భవతి తురీయవన సంభోదం నానారసంవిదా ఆనంద సౌరభం పుష్పం గృహ్యతాయనోత్తమం ఆదిత్యాయ నవగ్రహదేవతాభ్యో నమః నానావిధ పరిమళ పుష్పాన్ని సమర్పయామి. చక్కెర అద్ది ఆ మధ్యలో పెట్టాము. భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. సత్యం కురుతే న పరిశిష్టామి అమృతమస్తు అమృతోపసమస్తు. ఓం ప్రాణోపాన్యానుదాన సమాన బ్రహ్మణే స్వాహా. మధ్యే మధ్యే ఉదపాన్ని సమర్పయామి. ఉత్తరాభూషణం హస్తౌ గౌ పాదౌ ప్రక్షాళయామి. ఆ గ్రహాల దగ్గర అక్షతలు వేయండి. భాస్కరాయ విద్మహే మహాద్యుతికరాయ ధీమహి తన్నో ఆదిత్య ప్రచోదయాత్. దివ్యకరమంత్రపుష్పాన్ని సమర్పయామి. ఆత్మ ప్రదక్షిణ నమస్కారాన్ సమర్పయామి. తదగత్వే నమః. అన్నపూర్ణా దేవతా పూర్ణాభ్యాం కర్మకరిష్యే. అక్షతలు తీసుకోండి. అన్నపూర్ణే సదాపూర్ణే శంకర శంకర ప్రాణవల్లభే ప్రాణవల్లభే జ్ఞాన జ్ఞాన వైరాగ్య వైరాగ్య సిద్ధ్యర్థం భిక్షాం భిక్షాం దేహీ చ దేహి చ పార్వతీ పార్వతి. ఓం ఓం అన్నపూర్ణాయై ఓం అన్నపూర్ణాయే నమో నమః. నమో నమః. అందరూ అమ్మ అన్నపూర్ణ అమ్మవారికి మనసులో నమస్కారం చేయండి. ఓం గౌరీమాయ సదాని క్షత్రియపదే గృపదే సాధుష్పదే అష్టాపదే నవదే పురుషే సహస్రాక్షరా పరమేశ్వర ప్రణవ దేవే సరస్వతే రాజే భృవాజనీవతే ధీనామ విద్యేవత సప్తమృత కరుణా ప్రణతాయత ధీనామ సావాసమృత అత్రాసరాయ సర్గాంగానతే భద్రేశా లక్ష్మీర్ధీనాదివాదే. అక్షతలు వేయండి. దేవతాభ్యో నమః. మహాకాళి మహాలక్ష్మి మహాసరస్వతి దేవతాభ్యో నమః. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆసనం సమర్పయామి. హస్తయోః అర్ఘ్యం సమర్పయామి. ముఖే ఆచమనీయం సమర్పయామి. అగుపనారికా స్నానం ఆబోధిష్యామి. యోగస్థాన ఊర్ధ్వేదాన మహేరణ ఐతస్తే యోగశ్వతమానస్తస్య భార్యే దేహः ఉషతేర్వాకः తత్స్నానం నామ శిక్షేలింగద ఆపో నిలేదాచన. పంచామృతాలు తీసుకోండి. ఒక పువ్వు వేసుకోండి దాంట్లో. వాళ్ళని కూడా చల్లమనండి. వాళ్ళకి ఆ కలశం మీద అమ్మవారి పాదాల దగ్గర జల్లు. బాపు చేయబట్టుకో, అమ్మ బాపుని చేయబట్టుకో. ఓం ఆప్యాయస్తమేతే విశ్వతస్సముష్యం భవావాదిసంగతే యదిక్రావణాకారిష్ణాస్వస్వానః సురభినోకాకరత్న ఆయోగం శిలాయుష శుక్రమసి జ్యోతిరసి దేవోసి దేవోస్య విదోత్మః త్వచ్చేదేవ పవిత్రేణ సూర్యస్య లక్ష్మిః మధువాతాయతే వదక్షరంతి సింధవः మాధ్వేన సంకోషతే మధునక్తమోషతి మధుభ్యోస్మపితా మధునానోమనస్సర్వగుణం సుసూర్యः మాధ్వేర్భాగో స్వాదుపవస్వదివ్యాయ జన్మనే స్వాదుమిత్రాయ భవేభ్రాహ్మే స్వాదుమిత్రాయ. वरुणाय वायवे बृहस्पतये मधुमासं पदाभ्यः పంచామృత స్నానం సమర్పయామి. జాతవేదసే సోమరాత్రి యతో నిరః ప్రియేతః సనః పరిషదతి దుర్గా కృష్ణా నామే ప్రసిద్ధం దురితాగ్నిః అన్నపూర్ణా దేవతాభ్యో నమః. శుభోదక స్నానం సమర్పయామి. వస్త్రం వస్త్రం వేయండి. దేవసోమ వస్త్రయుక్తం సమర్పయామి. యజ్ఞోపవేతం పరమం పవిత్రం ప్రజాపతే సహజం ప్రస్థాన ఆయుష్యమక్రియం ప్రతిమంత్ర శుక్రం యజ్ఞోపవీతం బలమస్తు వేదః యజ్ఞోపవీతాత్మక్షరాన్ సమర్పయామి. గంధము పసుపు కుంకుమ కలుషం దగ్గర అమ్మవారి పాదాల దగ్గర. ఓం గంధద్వారాంతరాదర్శా నిత్యపుష్టాంగరీషిణే ఈశ్వరీగుం సర్వభూతానాం తామిమామక్రియేశ్రయో అహిరమభోగైః పరిహేతాహుం ధ్యాయాహి పరిపాదమానः అస్తకా విశ్వాభియాని విభాన్ పుమాన్ పుమాన్ సంపరిపాత విశ్వః హరిద్రాపీత సంయుక్త సర్వాభరణ భూషిత సర్వాలంకార ముఖ్యాహి దేవత్వం ప్రతిరూప్యతాం. అలంకరణార్థం ఆభరణార్థం హరిద్రాసహిత కుంకుమచూర్ణాన్ని సమర్పయామి. ఆ పూలదండ వేయండి. ఎంతో ఒక పుష్పం అమ్మవారి పాదాల దగ్గర వేయండి. అందరూ కూడా ఓం అన్నపూర్ణాయ నమః అనుకోండి. ఓం శ్రీ అన్నపూర్ణాయ నమః. ఓం శివాయ నమః. ఓం దేవ్యై నమః. ఓం దేవాయ నమః. ఓం పుష్పే నమః. ఓం సరస్వత్యై నమః. ఓం సర్వజ్ఞాయ నమః. ఓం పార్వత్యై నమః. ఓం దుర్గాయ నమః. ఓం శరణ్యాయ నమః. ఓం శివవల్లభాయ నమః. ఓం ఏకవేద్యాయ నమః. ఓం మహావిద్యాయ నమః. ఓం విద్యాదాత్యై నమః. ఓం విశారదాయ నమః. ఓం కుమార్యై నమః. ఓం త్రిపురాయ నమః. ఓం బాలాయ నమః. ఓం లక్ష్యై నమః. ఓం యజమాన్యై నమః. ఓం భవాన్యై నమః. ఓం విష్ణుజన్యై నమః. ఓం బ్రహ్మాదిజన్యై నమః. ఓం గణేశజన్యై నమః. ఓం శక్త్యై నమః. ఓం కుమారజన్యై నమః. ఓం శివాయ నమః. ఓం భోగప్రదాయ నమః. ఓం భగవత్యై నమః. ఓం భక్తాయేశ్వరప్రదాయ నమః. ఓం భగవద్గణాయ నమః. ఓం భవ్యాయ నమః. ఓం శుక్రాయ నమః. ఓం పరమమంగళాయ నమః. ఓం భవాన్యై నమః. ఓం చంద్రాయ నమః. ఓం గౌర్యై నమః. ఓం కామచంద్రకళాధరాయ నమః. ఓం విశాలాక్షై నమః. ఓం విశ్వమాతాయ నమః. ఓం విశ్వోద్యాయ నమః. ఓం విలాసిన్యై నమః. ఓం ఆర్యాయ నమః. ఓం కళ్యాణాయ నమః. ఓం రుద్రాయ నమః. ఓం కమలాసనాయ నమః. ఓం శుభప్రదాయ నమః. ఓం శివాయ నమః. ఓం అనంతాయ నమః. ఓం నమః. ఓం అంబాయ నమః. ఓం సంహారాయ నమః. ఓం రాణ్యై నమః. ఓం సర్వమంగళాయ నమః. ఓం విష్ణు సంసేవితాయ నమః. ఓం సిద్ధాయ నమః. ఓం బ్రహ్మాంగే నమః. ఓం సర్వసేవితాయ నమః. ఓం పరమానందాయ నమః. ఓం శాంత్యై నమః. ఓం పరమానందరూపిణ్యై నమః. ఓం పరానందప్రదాయ నమః. ఓం పరానంద ఓం పరోపకారిణాయ నమః. ఓం పరమాయ నమః. ఓం భక్తవత్సలాయ నమః. ఓం పూర్ణచంద్రవదనాయ నమః. ఓం పూర్ణచంద్రవాంశువాయ నమః. ఓం శుభలక్షణ సంపన్నాయ నమః. ఓం శుభానందకారణాయ నమః. ఓం శివాయ నమః. ఓం సౌభాగ్యనిలయాయ నమః. ఓం శుభదాయ నమః. ఓం రజప్రియాయ నమః. ఓం చండికాయ నమః. ఓం చండవందనాయ నమః. ఓం చండదర్పణవారణ్యై నమః. ఓం ఆత్మానయాయ నమః. ఓం సాధ్వే నమః. ఓం చంద్రాన్యాయ నమః. ఓం సత్యే నమః. ఓం పుండరీకారాయ నమః. ఓం పూర్ణాయ నమః. ఓం పుణ్యదాయ నమః. ఓం పుణ్యరూపిణే నమః. ఓం మాయాదేవాయ నమః. ఓం శ్రేష్ఠాయ శ్రేష్ఠమయాయ నమః. ఓం శ్రేష్ఠ ధర్మాత్మవందితాయ నమః. ఓం సృష్ట్యై నమః. ఓం సంగ్రహితాయ నమః. ఓం సృష్టిహేతుపత్యై నమః. ఓం వృషారుణాయ నమః. ఓం శూలహస్తాయ నమః. ఓం శ్రీసంహారకార్యై నమః. ఓం అంతఃస్మితాయ నమః. ఓం స్కందమాతాయ నమః. ఓం శుద్ధహితాయ నమః. ఓం నిస్పృతాయ నమః. ఓం మహాభగవత్యై నమః. ఓం దక్షాయ నమః. ఓం దక్షాత్పరవినాశిన్యై నమః. ఓం సర్వాత్మదాత్యై నమః. ఓం సావిత్ర్యై నమః. ఓం సదాశివబ్రహ్మిణ్యై నమః. ఓం నిత్యసుందరసర్వాంగ్యై నమః. ఓం సచ్చిదానందలక్షణాయ నమః. ఓం సర్వదేవతా సంపూర్ణాయ నమః. ఓం శంకరప్రియవల్లభాయ నమః. ఓం సర్వాధారాయ నమః. ఓం మహాసాధ్యై నమః. ఓం శ్రీ అన్నపూర్ణాయ నమో నమః. నానావిధ పరిమళ పత్ర పుష్పాన్ని సమర్పయామి. చేతిలో ఉన్న పుష్పాలని అక్షంతలుగా నివేశించి దండం పెట్టండి. అమ్మవారికి ఎవరు వేయొద్దు, పాదాల దగ్గర వేయాలి. అగరబత్తులు వెలిగించండి. అగరబత్తులు వెలిగించండి. ఆ ధూపం సర్వదేవానాం ధూపోయం ప్రతిగృహ్యత ధూమాగ్రాపయామి. స్వప్రకాశమహాదేవాశ్రవాస్తశివిరాభ ప్రతిగృహ్యత ప్రత్యక్ష దీపం దర్శయామి. కొబ్బరికాయ కొట్టండి స్వామి. అగరబత్తి.